ప్రారంభిస్తున్నారు. మొదటగా మన జిల్లా పాలనాధికారి గారు 30 మంది PET-తో కూడుకున్నటువంటి భద్రాచలం ITDA చెందినటువంటి కొత్తగూడ ITDA మొత్తం బిడ్డలు దాదాపు 250 మంది చిన్నారులు భద్రాచలం, కొత్తగూడెం, ఖమ్మం జిల్లాలకు చెందినటువంటి ఆశ్రమ పాఠశాలలో జరుగుతున్నటువంటి చిన్నారులు వీరంతా భద్రాద్రి శ్రీరామచంద్రుడి దీవెనలతో విద్యార్థులు ఇందులో వరంగల్ జిల్లా ఉమ్మడి రంగారెడ్డి జిల్లాలో చెందినటువంటి 9 డివిజన్ల దాదాపు 250 చిన్నారులతో కూడుకున్నటువంటి బృందం ఇది. మెదక్ చర్చి, అదేవిధంగా చిలుకూరి 6 డివిజన్లలోని 255 మంది చిన్నారులు, అదేవిధంగా 32 మంది వ్యాయామ విద్య ఉపాధ్యాయులతో కూడుకున్నటువంటి ప్లేన్ ఏరియా 230. ఇది దాదాపు చాలా చక్కటి మార్క్స్ 6 డివిజన్లు చెందినటువంటి వారు యాదాద్రి వచ్చినటువంటి చిన్నారులు గౌరవ అతిథులకు ఏబీ ఆసిఫాబాద్ మరియు టెక్వల్ కరీంనగర్ జట్లు, కొమరం భీం బిడ్డలు ఆసిఫాబాద్ నుంచి జోరేఘాట్, చాలా చక్కటి గౌరవంతో ఒకే యాంగిల్తో ఇంగ్లీష్ మైతో గుంటూరు జోన్ 1 పిల్లలు హాస్పిటల్లో ముందుకెళ్తున్నారు. తీసి కుప్పలు కుప్పలు పెట్టండి, కుప్పలు కుప్పలు అవి సీను రన్నర్స్, సీను రన్నర్స్ ఇద్దరిద్దరు క్రీడా మైదానంలో పరిగెత్తి ఇక్కడికి వచ్చిన తర్వాత రాత్రికి సిద్ధం కావాలి. ఫస్ట్ రౌండ్
about to complete